고! 어. 하세요. 아, 해. 뭐가 문제? 싫어. 안 찍는다 그러면 아빠 찍고 있잖아. 보내줄게. 아, 싫어. 내가 찍을래. 그럼 셀카로. 야, 그런다고 들어가니? 진짜 것 같은데? 안 와. 그럼 빨리 뚜껑 따가지고 해. 형 먼저 해. 안 나와, 준호야. 아, 좀 찍어줘. 줘봐, 그럼 아빠 찍을게. 나 찍어줘. 너 해. 아, 싫어. 아, 싫다고. 어이없다 맨날. 너야? 응 좋은 거는 맨날 자기 혼자 하려고 안 좋은 거 찍어준다니까, 아빠가. 알았어. 꼭 찍어줘야 돼. 응. 지금 찍고 있어.